라이트 키드니는 그 라이트 커먼 캐럿과 똑같이 그 음파가 나가는 방향이 150도라고 했고, 레프트 키드니는 레프트 커먼 캐럿과 같이 30도라고 했다. 이 라이트 키드니를 볼 것 같으면은 그 결과가 그 오른쪽에 리버가 있고 왼쪽에 키드니가 장축이 들어 올려지는 방향으로 된다고 해도 되어 있는데, 이 출발하는 점이 그 다이레프레본에서 나가는 빛이다. 즉 라이트 쪽에 다이어프램이 있다는 얘기다. 여기에 표시는 안 되어 있지만 이쪽에 다이어프램에서 라이트가 되고 나가는 빛이 왼쪽으로, 방향이 왼쪽이기 때문에 다이어프램이 숨겨져 있다는 얘기고, 이것이 이제 왼쪽 키드니를 보면 잘 나타나는데, 빛이 나가는 방향이 30도라는 얘기는 그 동쪽에서 라이트에서 레프트로 가는 이쪽에 다이어프램이 있다. 그러니까 이쪽 끝머리에 다이어프램이 표시된다는 것이 여기 보면 잘 나타나 있다. 즉, 이 스플린이라고 하는 것은 키드니가 장축이 밑으로 떨어지는, 그 라이트는 레프트 쪽이 올라가 있다. 근데 그 레프트 키드니는 그 레프트 쪽이 떨어져 있는 형태를 유지하면서 다이어프램과 사이에 스플린이 있다고 했는데, 나가는 방향 오른쪽에서 끄트머리 방향이 다이어프램 쪽으로 나간다고 보면 된다. 다시 말해서 다이어프램이 양쪽에 있으니까 오른쪽은 출발이 다이어프램에서 리버를 거쳐가지고 키드니로 나가는 것이고, 다이어프램이 숨겨져 있고 리버를 거쳐서 키드니로 나가는 것이 끄트머리가 레프트 쪽에 들려 있고, 레프트 쪽은 출발점이 키드니에서 스플린 해가지고 끄트머리 쪽이 다이어프램이다. 출발점이 키드니가 끄트머리가 떨어지면서 왼쪽에 떨어지면서 그 사이에 스플린이 있고, 나가는 방향이, 빛의 방향이 왼쪽 끄트머리에 다이어프램이 있고, 여기에 헤머소렉스가 나타나고 여기 모리슨 포치에서 헤머퍼레툼이 나타난다는 것인데, 이것이 GB에서도 똑같이 나타난다. 그 복부 초음파는 이 단계별로 이렇게 하나씩 완벽히 정리를 해야 되는데, 예를 들어서 그 익스터널 바일 덕트를 표시하는 그 라이트 사이드의 리버, 그러니까 라이트 사이드의 리버가 이렇게 되어 있고, 레프트 그 인트라 헤파틱 덕트를 나타내는 그 레프트 헤파틱의 모습이 이렇게 되어 있는데, 그 익스터널 바일 덕트 나가는 방향은, 그 음파가 나가는 방향이 IVC에서 Y 형태의 포털 베인을 거쳐가지고 라이트는 인프라베나 카바가 되고 레프트는 GB 쪽이라는 것이 되는데, 각도가 150도라고 했다. 즉, 그 익스트라 헤파틱 덕트를 나타나는 것이 각도는 150도고, 이게 이제 에피가스트림이라고 하면, 이게 디플이라면 150도를 나타내고, 그 가는 방향이 인프라베나 카바에서 그 Y 형태의 포털 베인을 거쳐가지고 GB 쪽으로 나간다. 그러니까 인프라베나 카바의 출발점이 라이트에서 가는 쪽이 레프트 쪽이기 때문에 이것이 GB 쪽이다. 여기에 이제 그 포털 베인이
그 익스트라 헤파틱 덕트고, 다시 말해서 인터 헤파틱 덕트로 나와가지고 GB로 들어가는 것일 수도 있고 GB에서 나오는 것일 수도 있다는 얘기다. 그래서 이것을 잘 틀어서 슬라이딩을 잘하고 틸팅하면 이 Y 끄트머리 자가 없어지면서 이 대롱만 남는다. 그것이 이런 형태가 되는데, 그 인피리어 바나 카바에서 라이트가 레프트가 그 컬블레이더로 나가는 방향이 그렇고, 남아있는 포털 베인에 남아있는 이 바일 주스가 나오는 바일 덕트가 커먼 헤파틱 커먼 바일 덕트면서 이것이 밥 형태, 바일 아터리 포털 베인 형태를 유지하고 있는 것이고, 그 다음에 이제 인터널 헤파틱 덕트를 나타내는 것이 라이트 리버가 아니고 레프트 리버다. 레프트 리버는 아까도 말했지만 그 출발점이 레프트 같은 경우는 그 150도가 아니고 90도에서 약 70도 쪽으로 이렇게 들어 올리는 거야. 명치 쪽으로 들어 올린 쪽이면서 그 출발점이 니플 하방이 아니고 여기서는 인피리어 베나 카바 쪽이라고 했고, 트랜스버스는 립이라고 했다. 이것은 트랜스버스는 4, 5인터 코스터 스페이스고, 그 롱기튜드는 니플 하방, 그러니까 미들 크레비클이라고 했던 것이고, 그래서 이제 그 상해 3요소는 그렇게 각도, 예를 들어서 인터널 헤파틱 덕트 같은 경우는 그 나가는 음파의 방향이 각도는 70 정도 되고, 트랜스버스는 그 7번째 립 하방이면서 롱기튜디널은 그 인피리어 베나 카바 쪽으로 할 때 인피리어 베나 카바에서 출발해가지고 가는 쪽이 그 레프트니까 그쪽이 그 umbilicus 쪽이다. 즉 하라이젠털 포털 베인의 umbilicus 쪽으로 이렇게 나가는 것이 보였는데, 여기에 있는 그 포털 베인 위에 있는 것이 바일 덕트가 인터헤파틱 덕트이면서, 여기서 슬라이딩과 틸팅을 잘하면은 이 보이지 않던 GB가 여기에 보인다. 그것이 이렇게 GB가 보이게 되고, 이 umbilicus 쪽으로 가는 게 그 라이트에서 레프트가 되는 것이고, 즉 인피리어 베나 카바에서 그 하라이젠트를 지나가지고 umbilicus로 가는데 이 GB가 잘 보이게 하는 이 형태에서 나타나는 바일 덕트가 인터헤파틱 덕트라는 것. 그리고 출발점이 다 오른쪽에 다 그 다이어프램이 있다는 것을 염두에 두고 있어야 된다. 이것은 다이어프램이다. 이와 같이 빛이 나가는 방향이 레프트인데, 레프트가 무엇이 있느냐? 출발점에 미세한 차이지만 인피리어 베나 카바가 라이트에 있고 umbilicus가 레프트가 있는 하라이젠털에, 이것이 인트라헤파틱 덕트고, 여기 같은 경우는 그 익스트라 헤파틱 덕트 같은 경우는 인피리어 베나 카바에서 출발점이 있어 가는 쪽이 그 집인데, 거기 사이에 있는 포털 베인의 그 바일 덕트가 엑스트라 헤파틱 덕트, 즉 커먼 바일 덕트가 되는 것이다. 이게 음파의 방향이 상당히 중요하다. 출발점이 어디냐, 또 다이어프램이 어디에 있느냐. 출발점에 많은 기관이 인피리어 베나 카바냐, 인피리어 베나 카바하고 집이냐. 여기서는 그 인터헤파틱 덕트 같은 경우는 인피리어 베나 카바하고 집이가 동시에 오른쪽에 있고, 왼쪽에 그 umbilicus로 가는데 그 수평부 하라이젠털 포션이 있는 것이다. 그래서 동쪽에 그 오른쪽에 동시에 인피리어 베나 카바하고 집이가 있고, 이것이 인터헤파틱 덕트고, 익스트라일 때는 출발점이 그 인피리어 베나 카바이고 도착점이 GB이며, 이것이 GB를 좀 더 잘 본다 하더라도 마찬가지다.